12시쯤에 일어났었지. 달력을 보니 오늘은 고백인데 생각은 남친 여자에게 고백해. 난 친구에게 내 잘못을 고백해. 12시간을 넘게 자도 일어나 보면 졸려. 매일 똑같은 하루 이런 날 보면 싫어. 하는 게 귀찮아서 대로 눈치대로 여기저기 닦아보니 안 해도 되걸레로 청소 말이야 계란 말이야. 나 밥상에 올라가도 이게 완떡이야. 그림의 떡이야. 날마다 침장을 열어보면 어제 먹고 남은 뱃조가리. 라면인 건가 라면인 건가 라면인 건가 야. 오늘도 내 점심은 라면인 건가 라면인 건가 라면인 건가 야. 하는 아침에도 내가 뭘 했는지를 몰라. 아니 내게 아침이란 게 있나. 하나만 12시쯤에 있나. 같은 사이로 해가 빛나면 나도 신나서 양치도 안 하고 놀다가 밤이 됐어야 후회를 하지. Oh, oh. Oh, oh. Oh, oh. Stop it, stop it, oh, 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 yeah. 않은데 하고 싶은 것 많고 그곳에 몸을 담고 의미 있는 일본을 살고 싶어. 도시락은 가는데 하루 종일 TV가 켜져 있어. 그 속에는 숨이 가득하지만 TV에 비추는 내 모습은 점점 비만. 왜가 나의 미래가 빙 라이트 불어버린 라면인 건가 라면인 건가 oh, 라면인 건가 야. 라면인 건가 라면인 건가 야. 오늘도 내 점심은 라면인 건가 라면인 건가 라면인 건가 야. Let's go. Oh, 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 yeah. Oh, oh. Nam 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 nam